툭툭 고춧가루 양파 소금 소금 고춧가루 치즈소스 치즈소스 마지막으로 이건 또 한입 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 오징어 스쩍 너무 맛있어 한국 오픈ще 고소한 고춧가루 고소한 고춧가루 아무래도 치즈가 많이 들어있는 것 같아요 너무 달콤하고 맛있어요 치즈가 너무 달콤해요 치즈가 좀 더 달콤해요 치즈가 너무 달콤해요 치즈가 너무 달콤해요 치즈가 너무 달콤해요 바삭바삭 톡톡톡톡 아삭아삭 너무 맛있어 고소한 고춧가루 오징어 호로록! 너네네네네네네 시청해주셔서 감사합니다!